ఇక్కడ చెప్తున్నది ఏంటంటే మౌత్ బ్రీదింగ్. మీకు గురకొస్తున్నప్పుడు మూతికి టేప్ వేసేస్తే గురక తగ్గిపోతుంది కదా, అది అడ్వైజబుల్లా? అబ్సల్యూట్లీ నాట్ అడ్వైజబుల్ అండి. ఇక్కడ ఏంటంటే ఒక వీడియో చూపిస్తున్నారు, వాళ్ళు అడ్వైజబుల్ అని చెప్తున్నారు, కానీ రీసెర్చర్స్ మాత్రం ఇట్ హార్మ్ఫుల్ అని చెప్తున్నారు. ఇది ఒకసారి వీడియో చూడండి. Tape to help like Me make too. sure I'm not a mouth I have it. breather. I sleep with Yeah, it. yeah, yeah. I sleep. సో మౌత్ బ్రీదింగ్, నోట్లో ముక్కు పోయినప్పుడు, ముక్కు ఏవైనా వంకర తిరిగిపోయినా, అప్పుడు ఏమైనా పాలిప్స్ ఉన్నప్పుడు నోట్తోనే బ్రీత్ చేసుకోగలరు. అప్పుడు ఒకవేళ ముక్కే ఇష్యూ అయినప్పుడు, నోట్ని మూసేసినప్పుడు ఎక్కడి నుంచి బ్రీత్ చేసుకోగలరు? ఫస్ట్ దానివల్ల ఆక్సిజన్ అందదు. దానివల్ల ఒక్కొక్కసారి ఏంటంటే వాంతి అవుతూ ఉంటుంది. ఒక్కొక్కసారి మూతి ఆపేసారు అనుకోండి నోట్ని, ఆ వాంతి అవుతున్నప్పుడు ఊపిరితిత్తుల్లోకి వెళ్ళిపోయే ఛాన్సెస్ ఉన్నాయి. అండ్ సెకండ్ థింగ్, దీనివల్ల స్కిన్ అంతా ఇక్కడంతా ఇరిటేషన్ వస్తుంది. దయచేసి ఇలాంటి అడ్వైజబుల్ కాదు, దీనివల్ల పొటెంట్ డేంజర్స్ ఉన్నాయి.